မင်္ဂလာပါနော်နှွေဦးမိသားစုပေါင်းတို့ရေနှွေဦး family channel လေးကနေကြိုဆိုပါရနော်ဒီကနေ့မှာတော့စာရေးဆရာကျော်မြတ်ရေးသားထားသောထောင်သို့အဝင်ထောင်မအထွဲဆိုတဲ့ဝတ္ထုကလေးရဲ့အခန်း9နဲ့အခန်း10ကိုဖတ်ပြပေးပါမယ်နော်ထောင်သို့အဝင်ထောင်မအထွဲအခန်း9မခေါ်ပဲရောက်လာသောတတ်သေးတက်ဦးအမှုတစ်ခုဖြစ်ပြီဆိုလျင်မှုကင်းဖြစ်နေရာပတ်ဝန်းကျင်မှကြားသက်သည်မြင်သက်သည်များ၏ထွက်ဆိုချက်များပြောပြချက်များမှအမှုဖော်ထုတ်ရေးတွင်အရေးပါသည်ကိုအမှုစိတ်အရာရှိများကဘယ်တော့မှမျက်ခြေပြတ်ခံလေးမရှိပေအမြဲတမ်းတရိမူလေးရှိပေသည်တို့ရာတွင်မှုကင်းဖြစ်ရပ်ဝန်းကျင်မှမြင်ကြားသက်သည်များမှမိမိတို့အချင်းချင်းတွင်သာပွန့်ပွန့်လင်းလင်းပြောဆိုတတ်၏စစ်စဲသူနဲ့တွေ့လျင်မူဟိုနေဒီနေဖြစ်ကုန်ကြတော့၏ဌာနမှာအစ်စ်ခံရမှာကြောက်သည်ရုံးမှလိုက်၍တက်တေခံရမည်ကိုယွင်ကြသည်တွန့်ညသည်တာဝင်တိတိကူညီမှုကိုအမှုစိတ်အရာရှိများတွေ့ရခဲ့ပြီ၏မေးသည်တော်မှမပြောချင်ကြတော့လဲယခုအမှုတွင်ကိုယ်တိုင်ရဲဌာနသို့ရောက်လာ၍တတိခံသူတဦးရှိလာ၏သူ၏အမည်မှာကိုသိမ့်မြင်သူကဥလုံးဝေတို့ချမ်းနှင့်တချံကျော်တွင်နေထိုင်သူရုံးမှအထက်တန်းစည်းရေးတဦးဖြစ်၏မှုကင်းဖြစ်နေရာကိုရောက်လာသူများတွင်သူကပထမဆုံးတနက်တန်ကြာကြာချင်းသူရောက်လာသည်လဲကြနေသူထံမှပြောလာသောစကားများကိုသူကြားလိုက်ရသည်သူကြားလိုက်ရသောစကားများမှာအရှိကြီးမဟုတ်၄၅၀လုံးမြတာတည်ဆုံးသည်နှုတ်ဖြားမှထွက်လာသောစကားမှုအမှုစိတ်အရာရှိကလည်းအရေးတယူပင်ရေးမှတ်ယူခဲ့ရသည်ရဲများရောက်လာ၍စေယုံတို့ပို့ပြီးစေယုံတွင်တည်ဆုံးသွားသည့်အထိလက်မောင်မောင်နှုတ်ဖြားမှထွက်မလာခဲ့ပေသို့မဟုတ်ကြောင့်ကိုသိမ့်မြင်ကြားလိုက်သောစကားများသည်လက်မောင်မောင်မသေးခင်နောက်ဆုံးပြောသွားသောစကားလုံးများအဖြစ်မှတ်တမ်းတင်လိုက်ရပေသည်ကိုသိမ့်မြင့်ကလက်မောင်မောင်လဲကျသောနေရာသို့ပထမဆုံးရောက်သွား၍လက်မောင်မောင်၏အနားတွင်ထိုင်လိုက်စဉ်လက်မောင်မောင်နှုတ်ဖြားမှဥလုံးဝေရဲ့ကျွန်တော်အပေါ်တလောက်ပဲညီညီညီညူပြောနေသည်ကိုကြားလိုက်ရပါသည်လို့ထွက်ဆိုချက်ပေးခဲ့၏ဥလုံးဝေရဲ့ကျွန်တော်အပေါ်မှာဒလောက်ပဲဆိုသောစကားကိုနှစ်ခါထပ်ပြောပြီးလက်မောင်မောင်ငင်းကြွသွားသည်ဟုဆိုခဲ့၏မခေါ်ပဲရောက်လာသောတက်တေဤထွက်ဆိုချက်မှာလူတက်တရခံဖော်ထုတ်ရေးတွင်အရေးပါလောက်သည်ဟုဆိုနိုင်ရ၏မေသစင်ကဥလုံးဝေကိုယ်တိုင်တနက်နေ့ပြစ်ခဲ့သည်မြင်ပါသည်ဟုထွက်ဆိုထား၏တည်ဆုံးသူဤနှုံမှဥလုံးဝေနာမည်ကိုထုတ်ပြောသွား၏ဒီလောက်ပဲဆိုသောစကားဤနောက်ွယ်တွင်ဆက်တွဲเสียစကားတွင်အများကြီးရှိနိုင်သည်တို့ဆိုသောအခန်း10ကိုထပ်မံပြီးဖတ်ပြပါမယ်နော်ထောင်တို့အဝင်ထောင်မအထွက်အခန်း10လက်မောင်မောင်ဤနောက်ကျောင်းရာဇဝင်မှာမကောင်းမကောင်းဆိုသည်မှာမကိစ္စတွင်အလွန်ရှုပ်ရှုပ်ပူပူနေခဲ့သည့်နောက်ကျောင်းခံရှိနေသည်လက်မောင်မောင်ကိုမုန်းသူနှင့်ရန်ညှိုးဖွဲ့သူများရှိသည်မကိစ္စကြောင့်သူ့အပေါ်မကြေမနက်အညှိုးထားရန်ဖွဲ့နေသူများလည်းရှိသည်ထို့အထက်မှဖြစ်နိုင်ွယ်ရှိသည်ဟုယူဆရသူများကိုလည်းခေါ်ယူစစ်ဆေးခဲ့သည်ခေါ်ယူစစ်ဆေးခြင်းခံရသူများမှာလက်မောင်မောင်ပေါ်တွင်အခြေအခဲရှိနေသည်မှာတော့မှန်သည်သို့သောယခုဖြစ်မူခြင်းနှင့်သူတို့မတက်ဆိုင်ကြောင်းမပတ်သက်ကြောင်းကိုအခိုင်အမာပင်ထွက်ဆိုကြသည်ခိုင်လုံသောတတ်သည်ထောက်ထားများလည်းပြနိုင်ကြသည်ပြီးလက်မောင်မောင်ကိုမကျေနပ်၍အညှိုးဖွဲ့သူများမှလည်းတိတ်တိတ်ပိတ်ပိတ်ဂလိကချေသမားများမဟုတ်လက်မောင်မောင်လိုပင်တနတ်ငွေကြေးပြည့်စုံသောအတိုင်းအဝိုင်းမှပညာတတ်ကလေးများဖြစ်ကြသည်သူတို့က
ก็ไรไม่จู้ล้วนใจสิอาหมูลุงอาเย่ก็หูเส้นใจอาเสียดีมีตัวเป็นพิเศษแต่ยังแค่หูสุดสวยนั่นดูกูมูสามตัวเดียวไปสงสารหมูอับอายอาหมูเหี้ยสงเหี้ยพี่อะไรแค่ดีแต่แต่ไม่ใช่แค่ดีไม่พี่ตัวแกอาชีเนี่ยดูมาอุลุงเวดาเป็นสนิทเด็กกูไรงาเนี่ยไรบาดีหู ทั้งสองสิ่งที่เดียบเจ้าสองตัวนั่งสองพี่ตัวสกัดลงมาโก้จ้าลายยันดูจ้าตาเดียสิ่งที่จะเอียดเจ้าแค่ชอบไปยิ้มยาวมาอุลุงเวปตุเปลี่ยนเลนดีมีตัวเป็นสิ่งที่กามูอุลุงเวโก้เปลี่ยนเลสิ่งที่ยามีพี่เป็ดดีอาจจะมุกเป็นเพื่อนกันก็อุลุงเวมา ชาวมาคุยอยู่บีไอมาเป็นเนี่ยดีไอ้ยักษ์ก็ข้ารังทับปูตาวยขณะมันยังดีและขณะมียาโกเล่ที่ชาตุนี้ยาดีอุลุงเวก็สั่งจีนี่ดูเชื่อว่าเธอมาสิ่งแค่ใจยาเพียงป้าตัวตัวหลังลูกชายมุมสีดอเล่ไอ้หนุ่ยนี่ดีและขณะมาที่ยังมุ่งหวังมีสิ่งที่ทายาดีเชื่อว่าดาวุเขมีแทนตัวเล่ อ่ะมูเชนี่ก็แต่ลีฟงเนี่ยไม่จ้ากันนั่นแหละไม่แก่ดีมาเส้นใจเสียพี่เนี่ยดีทว่าจ้าอุลุงเวก็เป็นสิ่งเกี่ยดีอุลุงเวก้ามูแล้วมองมองได้สองมุมมาตัวเนี่ยร้องว่าไม่เป็นแต่ป้าเห็นมูโก้เลยตัวไม่จู้ลงแค่ยาบ้าหูยิ่งกว่าทว่าสูงแก่อีอุเคมีงาอ่ะจู้จ้าอุ้มยูยูปีอายุสิ่งเกี่ยดอเลย อุลุงเวทมาโลเจนอพีชอบบอมลาเกบีน้องสองหนุ่ยตู้ชิลาวาดีสุดอสนิพี่ตู้ดอเมตเซนีอสิขันจันเนตตัดดีกูเต็มยโนยีอสิขันจันยาโกชอบยาเกียดีเมตเซนีอสิขันจันกูจ้าลายาดออุลุงเวมางานจ้าตัวดีเอ็นจูเรียตัวดีจ้องเล่าตัวดีสิกรามยาโกตา แต่เลยบีแต่เลยพ่อชายเองอุเคมีอีน่าพ่อมาแต่เรียนเบาโก้เงี้ยใส่จีเนดีอุเคมีงาอาจารย์เลี้ยงเสียชีวิตให้เวอุลุงเวทมาทรมานสกัดลาโก้สาวนี่แกอีอุลุงเวอีมีลมยามาฮีเวลาดีโตโตตัวอีนอพยากามูลมลาแกบีเอ้าบ้าเวอุลุงเว อ่ะมูเชนี่ก็รอดีลูกชินี่บาร์เลยเมก้าจันโอ้โจสิโม่จัดดาโก้มีจันนาโก้โอเคอุลุงเวียสนี่ก็รอดีได้ไม่ทัศน์สุดท้าบาร์เลยอุลุงเวก้าตาอุลุงเวก้าตุยกังโอ้คาเพียพีลียันไลตีตาพิ้งเชจิจะช่วยชาไลปีมาตาพิ้งเลยอุเคมีโน รู้อัตลักษณ์สลับบาลีอุลุงเวมาด้วยสุบารอจโนก้ารอเนี่ยมาเป็นอุเคมีพิชก้าจโนเป็นเล่นนี่เลยสวยเนาะที่เราเล่นมาหอบบาบุลีอุลุงเวหาเป็นยังไงได้ยาวปะแต่ยาอุบลีเอตันยาวกงอยาบูด้วยอุลุงเวบอกมาที่บาร์เลยจโนรู้ดุยเรื่องกูรู้ที่เช่นจ้า มาเปลี่ยนไปยังไงแต่ยังมาเลยจโนอันนี้เนี่ยเราไม่เปลี่ยนบุอ่ะพี่สิเลยลูกส่งพี่ยังเลยจโนขันตัวมาบ้าไปแต่ยังอุบลีก็รอแต่พอส่งเนี่ยมาส่งพี่บ้าบุอุลงเวจโนวิ่งเข้ายังเลยขมยารูเพิ่มมาไปวิ่งมาเข้ายังเลยเพิ่มมาไปที่เราไม่เข้าละอุเคมีงูรออาณาบาร์เลยจโนวิ่งมาเข้าไป แพงแค่ไปยาสิล่ะถ้ารออุลุงเวียสนาบาลีจะน่ารู้กันรออามูใครลงมูโก้พอทุกอย่างไม่ได้เว้นสิบาทเลยจะน่ามามีสิกรออาจารย์จะไปยาสิพี่บาทเลยอุลุงเวอุลุงเวียก็อาทิตย์เลี้ยงเว้นไม่แข็งตัวเลยเว้นแข็งบิดดูสกัดสุราดีมีตัวเป็นพิเศษเนี่ยมีแต่ดีจัดแต่ดีเนี่ย
แต่ยังแค่อีหลังจังกูยุ่งเปล่าในที่อันใดอุลงเวกูพันสิลายารอยอีเช่นนี้เรื่องอุลงเวกูแต่ยังแค่เพื่อสุดสวยออกมาอ่ะป่ะอาชามิชิฮูส่งเพื่อลายาดีมาเรียนเอาส่งเพื่อเจ้ามือสูนายบีแต่ยังคุยมอเรนพี่บอกลามีเช่นนี้กูมูสั่งจียาบีรอมีดาดี โอเคป่ะเช่เสียจอมยาตันยีดาทาร์เร่ทางตัวเอาไว้ทางมาอัตราส่วนเราวิธีกันเลยอ่ะแค่กูเนี่ยจะเสกูพับยาไปรูปีบาบิเช่เนื้อมีตาสูรุยเนื้อแฟมิลี่ชาแนลเลโก้และแค่สักใครเราเคยไปจับปูเล่ไม่มีจับบ้านเนาะนอกจากนอกจากแค่นี้ใจเจริญส่งด้วยจับบ้านเนาะ